어린 시절 제가 살던 집이 있었는데 진짜 그냥 폐가였어요. 거짓말이 아니라 진짜 폐가. 그것도 벽만 있는 폐가가 아니라 진짜 그냥 폐가였어요. 한쪽은 벽이 뚫려 있고 진짜 한쪽은 집이 뚫려 있고 막 이쪽은 막 진짜 여기에 막 이렇게 생긴 여러분 이게 뭔지 아세요 여러분? 이거 톱이야. 그 집에 있었어. 뭔지 손잡이가 이만한데 이렇게 있는 호박 써는 톱 같은 게 여기 있었어요 진짜로. 왠지 모르겠어. 아무튼 이런 것도 있고 그 마당에 가면은 진짜 그 어릴 때 쓰던 그 절구통 있죠. 절구통에 막 여기 이게 물 웅덩이 있어가지고 여기 모기 유충 겁나 많아가지고 여름 되면 막 하면서 날아다니는 그런 폐가였는데 이 집을 저희가 고쳐서 썼어요. 그때 당시에 집이 없어가지고 집을 옮길 때여가지고 할머니 사시라고 드리고 저희는 이제 이 집을 고쳐서 썼는데 고치던 시절에 우리 집도 고치기 힘든데 집에 화장실이 없었어요. 그래서 제가 어떻게 했겠어요? 폐가에 있던 화장실을 썼겠죠? 저희 화장실 아직도 기억나. 뭔 조선시대 만든 것 마냥 나무가 이렇게 돼 있는데 이렇게 돼 있어. 이게 화장실 벽이에요. 이 밖엔 뭐가 있냐? 우리 집에서 키우는 강아지. 강아지가 여기 묶여 있어요. 근데 벽이 뚫려 있어가지고 여기서 이제 응가를 보려고 이제 앉잖아요. 그럼 벽이 사방이 다 뚫려 있어 그냥. 여기 나무 갖다 판자를 쳐가지고 막아야 되는데 이게 허름해가지고 나무 몇 개가 막 떨어지고 썩고 이러니까 옆에 강아지가 나를 쳐다보고 있는 거야. 이걸 어떻게 그려야 되지? 어떻게 그려야 될지 모르겠는데 사람이 이렇게 앉잖아요 여러분. 이렇게 앉으면 여기 이렇게 나무 두 개가 이렇게 있어요. 발 헛디디면 아래로 떨어져요. 서바이벌인 거지. 이게 있고 올라가는 길에 통나무가 이렇게 있어요. 그리고 여기는 응가가 얼어 있어요. 응가를 하려면은 여기서 이 친구가 여기 걸어야 돼. 턱 올라서 응가를 해야 되는데 진짜 여기가 완전 서바이벌인 게 뭐냐면 바닥을 보면 보통 이렇게 나무들이 이렇게 있고 봐봐요 여러분. 이렇게 돼 있을 거라고 생각하잖아요. 곳곳이 파괴가 돼 있어. 곳곳이 부식되고 파괴되게 돼 있어가지고 잘못 앉다가 발 헛디디면 그냥 그 옛날에 그 공포영화 마냥 바닥으로 꺼지는 거야. 나중에는 우리 집 옆에다가 이렇게 합판 돼가지고 화장실을 만들었는데 처음 됐을 땐 이게 없는 거야. 그래서 여기서 이제 얼어있는 똥과 같이 이 벽은 다 파쇄가 돼 있고 막 바람 불어오고 막 이런 공간에 살았단 말이에요. 이때 진짜 무서웠던 게 와, 낮에는 어떻게든 가겠는데 이 한밤중에 겨울에 화장실을 가잖아요. 너무 급해서. 그래서 이렇게 앉아있잖아요. 그럼 바닥은 뚫려있지, 그리고 이 벽도 뚫려있지, 막 무슨 합판 대놓은 게 옛날에 그 무서워하는 게 딱 좋아 보면은 이 산장에 가서 누워있잖아요. 애들이 누워있으면 막 옆에 액자 걸려있다고 하죠. 사람들 막 이렇게 알고 보니까 창문이었다 이러잖아요. 여긴 액자도 아니야. 그냥 무슨 대나무 갖다 엮어놓은 중림원 온 거 같은데 옆에가 다 보이고 아래가 다 뚫려있는데 여기서 응가를 하고 있잖아요. 수만 가지 생각이 드는 거야. 언제 내 바닥에 있는 이 나무가 부식이 돼가지고 파괴가 돼서 아래 떨어질까? 떨어지면 똥 모양이 세로로 되는 이 삼각 이 뾰족한 곳에 찔려 죽을 수도 있을 것 같으면서 휴지 여기 무슨 이상한 그 철까지 해가지고 이렇게 동글동글 말려있는데 바람이 조금 세게 불잖아요. 휴지가 막 내 면살 얼굴을 막 때려. 휴지 거리가 없거든. 그러면서 막 이것도 있고 밖에 있는 내 강아지는 어떻게 싸나 보고 있고 이 겁나 무서워. 밤중에 가면 내 마음속에 유일하게 유난 그 위로가 되는 게 내 강아지의 얼굴이었어. 우리 까망이가 어이구 고생한다 싶으면서 이제 날 쳐다보고 있었지. 두려워요. 이게 더러워? 우린 살아남았어야 됐는데 이게 여기서 끝이 아니야. 잘 때 어쩌는지 아세요? 우리 아버지가 집을 저랑 같이 지으셨거든요. 그것도 어떻게 지었냐, 이 건설 현장 그 페인트 통에다가 옆에 있는 땅 모래를 섞어요. 모래를 여기다 퍼다가 심지어 이 황토도 아닌데 아버지가 나에게 거짓말을 하셨어. 황토라고. 그냥 우리 집에 비 들어올까봐 옆에 그냥 땅 고랑 판 그 흙을 갖다가 통에다가 넣고 여기다가 이제 강목 같은 거 집에다 대충 대요. 강목 된 다음에 집인가 뭔지 몰라 막 풀 엮어가지고 여기다가 이제 이 흙을 막 집어 넣어요. 이 벽이래.
벽을 넣는 거예요. 근데 그 와중에 이제 또 이 기름값을 아끼기 위해 구두를 놔요. 돌멩이 어디서 막 산에서 그 넓적한 돌멩이 가져와가지고 대충 대. 진짜예요, 여러분. 농담 아니에요. 구두를 댄 다음에 여기 사이를 흙이랑 물이랑 섞어가지고 발라. 돌 사이를. 여기 이제 구두를 파놓고, 그리고 여기다가 불을 떼면 어떻게 되는지 아세요, 여러분? 불이 화르르르 해야 되잖아요. 화르르르 되고 이 열기가 이렇게 지나다니면서 방이 뜨끈뜨끈 해줘야 되는데, 처음에 아버지도 처음이셨던 거지. 불을 대면 여기서 불이 올라와. 진짜 개 뜨거워. 여기서 막 불이 올라오는데 장판을 깔잖아요. 장판을 깔면은 여기 부분이 까매진다니까? 이렇게 올라오는 부분이. 여기만, 이거 여러분 시골 사시는 분들 공감하지 않나? 여기만 까매지는 구간이 있어. 핫존이 있는데 이 핫존에서 자면은 죽을 수도 있어. 근데 정말 신기한 게 우리 아버지는 만렙이셨는지 모르겠는데 여기서 그냥 뜨끈뜨끈하다고 누워서 주무셔. 그것도 겁나게 잘 주무셔. 진짜로 어른들이 너무 신기했어. 그래가지고 여기서 자는데 문제는 뭐냐? 이 파이어만이 문제가 아니라 구들에서 떼는 이 불이 연기가 나올 거 아니에요. 연기가 이렇게 통과해서 여기는 이 구들장에 연기를 타고 위로 올라가서 이렇게 사라져야 되는데 우리 아버지께서 구들장을 안 만드셨어. 굴뚝을 안 만드셔가지고 만들고 좀 피곤하셨던 거지. 그냥 굴뚝 안 만들고 여기다 그냥 대충 이렇게 뭘 만드셨는데 뭔지 기억이 안 나. 그랬더니 이게 연기가 안 빠져가지고 자고 있으면 이게 막 연기가 올라오는데 그때 당시에 저희가 사는 집을 할머니를 들여야 됐단 말이에요. 그래서 그냥 살다가 언제였지? 한 일주일 정도 만들다가 가족끼리 새 집이라고 좋다고 여기 갔어요. 가가지고 이제 누워서 내 가족이 누워서 자는데 이제 집 천장이 뿌해. 진짜 여기서 하면 죽을 것 같은 느낌이 들어. 근데 어른들, 우리 엄마 아빠는 좋다고 이제 뜨끈하다고 주무시고 나도 그때 좋은지 알았지. 아침에 일어났는데 와, 진짜 옛날에 왜 연탄 잘못 쐬가지고 일가족 사망 뭐 이런 뉴스 같은 것처럼 이러는데 목이 막 찢어질 것 같아. 목이 너무 따갑고 목이 막 쉰 것 같고 해가지고 일어나자마자 저희 아버지가 했던 말이 어이 뜨끈하고 좋네. 어이 창문 열어. 어이 뜨끈하고 좋은데 창문 열어. 그래서 그래도 그냥 창문 열고 환기시키는데 이 방 자욱하고 진짜 죽을 뻔했어. 그래서 끝나고 나서 자고 난 다음에 바로 황토도 아니고 그냥 이 뒷산에 있는 흙 같은 거 있죠. 흙 비벼가지고 이거 사이에다가 흙 메꾸고 메꿨는데 다음날 자면 또 올라와. 여길 메꾸잖아요? 그럼 갑자기 여기 균열이 생겨. 그러더니 여기서 막 나 여기도 있자고 나와. 여기 또 메꾸잖아요? 그럼 진짜 귀신같이 여기가 또 균열이 생겨. 그러면서 막 미친 듯한 이 연기의 지옥이 시작이 되는 거야. 그리고 바닥에서는 막 불이 막 솟구쳐 올라오고. 화장실 가면은 막 귀신들 있고 막 바닥 막 붕괴되고 파괴되는 그런 곳에 살았거든요. 여기 한 3개월인가 살았는데 그때 이제 좀 집 같아졌어. 점점 화장실 새로 짓고 이제 연기 나올 때마다 다 메꿔버리니까 좀 이것도 괜찮고. 그랬는데 문제는 뭐냐면 벽지가 없어가지고 아버지가 일하시는 그 목공 현장에서 한지를 가져오셨거든요. 근데 그 한지를 벽에다 발랐어요, 우리가. 근데 여러분 이게 황토가 아니라고 말했죠. 어떻게 돼요? 시간 지나면 가루가 겁나 떨어지는 거야. 그럼 그 가루가 떨어지면 또 어떻게? 이 한지가 가루 범벅이가 돼가지고 우리가 천장을 보고 있으면은 와, 나 근데 진짜 헬이었네. 보통 이렇게 사람이 누워 있잖아요. 누워서 이렇게 잠을 자면 벽지가 여기 있어야 되잖아요. 근데 우리 벽지는 이렇게 돼 있어. 왜? 여기 진흙덩어리가 이렇게 있거든. 이게 언제 터질지 몰라가지고. 물론 여기 사이는 높아요. 한 1m 정도 되는데 우리 벽지는 이런 식이었어. 이런 식이어가지고. 근데 심지어 이게 더 집 이사 갈 때까지 안 뗐는데도 그냥 천장이 이런 식으로 돼 있었어요. 거의 동굴이었던 거지. 여기서 또 이제 대환장 파티는 뭐냐? 집에 음식물을 먹고 요리를 하잖아요. 쥐가 들어온 거야. 나 왜 이렇게 불쌍하게 살았냐? 진짜로. 아, 이 쥐가 벽을 타고 기어다니는데
그냥 조용히 지나다니면 될 것 같지 구멍을 파는 거야. 그러면서 여기 막 돌멩이 막 흙 이게 막 왕창 쌓이면서 벽지가 이랬던 게 여기까지 들어와. 그리고 심지어 쥐가 여기를 걸어 다니나 봐요. 저녁엔 막 겁나 시끄럽고 막 그 막 구두두둑 구두둑 하는 소리 아세요, 여러분? 왜 이렇게 불쌍했냐, 진짜로. 근데 저는 그때 당시에 이게 좀 당연해가지고 그때는 막 불편하고 막 우리 집이 가난하다 그런 생각은 안 했던 것 같아. 어떻게 그랬지? 아무튼 이런 헬조선 넘어선 흉가 같은 집에 살았었거든요. 여기서 한 2년인가 살고 또 이제 거기 삼촌 들어온다고 해가지고 또 산집으로 이사를 갔어요. 우리 집은 왜 맨날 친척들한테 집을 양보하고 이사를 간지 모르겠네. 그래서 무슨 얘기다 갑자기 과거 얘기가 나왔나요? 화장실 이야기했나? 모르겠어요. 정확히 기억은 안 나는데 사수 삼수님 반갑습니다. 어서 오세요. 아무튼 이런 집에 살았지. 진짜 어떻게 그런 집에 살았을까? 안쓰럽다 갑자기.